హే గాయ్స్, వెల్కమ్ బ్యాక్ టు ఇండియన్ రీజనల్ రెసిపీస్. ఐ హోప్ మీరందరూ బాగున్నారని ఆశిస్తున్నాను. ఈరోజు మనం రెసిపీలో చూడబోయేది ఆలూ వడి. ఆలూ వడి ఇది మహారాష్ట్ర వైపు, రాజస్థాన్ వైపు, అటువైపు చాలా ఇది చేసుకుంటూ ఉంటారు, గుజరాత్ అటువైపు. దీనికి కావాల్సిన అన్ని ఇంగ్రీడియంట్స్ లిస్టు నేను ఆల్రెడీ డిస్ప్లేలో ఇచ్చేసాను, మీరు దాన్ని ఫాలో అవ్వచ్చు మీ రెఫరెన్స్ కోసం. దానికి గ్రీన్ మసాలా ముందు చేసుకుంటున్నాను. కొంచెం వెల్లుల్లిపాయలు, ఒక 3-4 మిరపకాయలు, కొంచెం ఒక చిన్న పీసు అల్లం, దాంతోపాటు కొంచెం ఉప్పు అండ్ జీలకర్ర ఇవి వేసి దాన్ని కోర్స్లీ పేస్ట్ చేసుకోవాలి. ఇప్పుడు నేను మన శనగపిండిని కొంచెం రోస్ట్ చేసుకున్నాను. దానివల్ల మనకి పచ్చి స్మెల్ ఉండకుండా ఉంటుంది, టేస్ట్ కూడా చాలా బాగుంటుంది. ఆ రోస్ట్ చేసుకునే శనగపిండిలో కొంచెం 1 టేబుల్ స్పూన్ బియ్యం పిండి కలుపుతున్నాను. చాలామంది బియ్యం పిండి కలపకుండా కూడా చేస్తారు, బట్ బియ్యం పిండి కలిపితే కొంచెం క్రిస్పీగా వస్తాయి. అది నా పర్సనల్ ఎక్స్పీరియన్స్. దాంట్లో కొంచెం నువ్వులు, కొంచెం వాము, కొంచెం పసుపు, కొంచెం కారం. ఆల్రెడీ మనం గ్రీన్ చిల్లీస్ వేస్తున్నాం కాబట్టి కొంచెం తక్కువగా కారం వేసుకోవాలి. కొంచెం ధనియాల పొడి, మనం చేసి పెట్టుకున్న ఆ గ్రీన్ మసాలా, కోర్స్లీగా చేసి పెట్టుకున్న గ్రీన్ మసాలా కూడా వేసి, ఉప్పు తగినంతగా వేసి దాన్ని కలుపుకోవాలి. కలుపుకోవడానికి మీరు చింతపండు నానబెట్టుకొని, చింతపండు జ్యూసు సగం, బెల్లం నానబెట్టుకుని ఆ బెల్లం జ్యూసు సగం, ఆ బెల్లం సిరప్ అండ్ చింతపండు జ్యూస్ ఈ రెండింటితోనే కలపండి. చాలామంది బెల్లం వేసుకోరు, మీకు ఇష్టం లేకపోతే బెల్లాన్ని స్కిప్ చేయొచ్చు, కానీ బెల్లం వేస్తే కొంచెం తీయదనం ఉంటుంది, అందులో చాలా బాగుంటుంది టేస్ట్. ఇది ఒకసారి ట్రై చేసి చూడండి. మీకు నచ్చకపోతే నెక్స్ట్ టైం మీరు బెల్లం స్కిప్ చేసి కూడా చేసుకొని చూడండి. దీన్ని మంచిగా కలుపుకోవాలి, అందులో ఏమీ గడ్డలు లేకుండా కలుపుకొని సైడ్ పెట్టుకోవాలి. తర్వాత దీనికి మనకి చామదుంపల ఆకులు కావాలండి, మనకి మార్కెట్లో దొరుకుతాయి. మా మహారాష్ట్ర వైపు అయితే ఆలూకి పత్తే అంటారు వాటిని. నేను ఇక్కడ వీడియోలో చూపిస్తున్నట్టుగా వెనక వైపు నుంచి హార్డ్ వెయిన్స్ ఉంటాయి కదా, వాటిని అలా చీల్చేసుకోవాలి. అలా చీల్చకపోతే ఇది హార్డ్గా ఉండడం వల్ల మనం ఫోల్డ్ చేసినప్పుడు, రోల్ చేసినప్పుడు అది విరిగిపోతాయి. అలా వాటన్నిటి నుంచి అవన్నీ వెయిన్స్ తీసేసుకొని ఇప్పుడు నేను చూపిస్తున్నట్టుగా వీడియోలో దాన్ని పరుచుకోవాలి. పరుచుకున్నప్పుడు మన రఫ్ వైపు పైన ఉండేలాగా, ఎందుకంటే రఫ్ వైపు మనం పేస్ట్ పెడితే అది చక్కగా అంటుకుంటుంది, ప్లెయిన్ వైపు పెడితే సరిగా అంటుకోదు. అందుకని ఆ రఫ్ సర్ఫేస్ పైన ఉండేలా చూసుకుని ఆ పేస్ట్ని దానికి రాయాలి. ఒకదానికి రాసిన తర్వాత దాని మీద ఇంకో ఆకు పెట్టి మీరు టెయిల్ వైపు హెడ్ని పెట్టండి, హెడ్ వైపు టెయిల్ పెట్టండి. అలాగా కంటిన్యూ చేస్తూ ఒక 4-5 చిన్న ఆకులు అయితే 4-5, పెద్ద ఆకులు అయితే ఒక 3-4 అంతే అండి, ఎక్కువ పెట్టద్దు. అలా చేసుకుని దాన్ని నేను చూపిస్తున్నట్టుగా ముందు ఎడ్జెస్ ఉంటాయి కదా, ఎడ్జెస్ అన్నీ ముందు టక్కిన్ చేసుకోవాలి, వాటిని లోపలికి మడత పెట్టుకోవాలి ముందు. దాని తర్వాత దీన్ని ఇలా రోల్ చేస్తే ఒక రోల్ లాగా, మన చపాతీకి ఎలా చేస్తామో అట్లా రోల్ లాగా చేసుకోవాలి. మీ రెఫరెన్స్ కోసమని నేను అంతా షూట్ చేసి వీడియోలో చూపిస్తున్నాను, మీరు దాన్ని కూడా ఫాలో అవ్వచ్చు. స్టార్టింగ్లో చేసేటప్పుడు కొంచెం అటు ఇటు అవుతుంది, మీరు వరీ అవ్వద్దు. 1-2 సార్లు చేసిన తర్వాత ఎక్స్పీరియన్స్తో ఎవరైనా నేర్చేసుకుంటారు. ఇప్పుడు ఒక ఇడ్లీ స్టీమర్ కానీ మీ దగ్గర ఏది ఉంటే అది స్టీమర్ తీసుకొని మీరు దేంట్లో పెట్టబోతున్నారో దానికి కొంచెం ఆయిల్ రాసి దాన్ని స్టీమ్లో ఉడకబెట్టనివ్వండి. ఒకవేళ మీకు ఈ మిశ్రమం బాగా జారుగా ఉంది అనిపిస్తే 1 గంట ఫ్రిడ్జ్లో పెట్టేసి దాని తర్వాత స్టీమ్లో పెట్టండి. అలా స్టీమ్లో పెట్టిన తర్వాత అది అరౌండ్ 20-25 నిమిషాలు లో ఫ్లేమ్లో ఉంటే అది ఉడికిపోతుంది. అప్పుడు దాన్ని తీసి ఒక అరగంట పక్కన పెట్టేయండి, కొంచెం చల్లారేంత వరకు. చల్లారిన తర్వాత దాన్ని ఇలా రౌండ్ సర్కిల్స్లో కట్ చేసుకొని దాన్ని నూనెలో వేసుకొని వేపుకోవాలి. ఇది చాలా క్రిస్పీగా ఉంటుంది, అవుట్ సైడ్ నుంచి, లోపల కొంచెం సాఫ్ట్గా ఉంటుంది. మనం పప్పుచారుతో కానీ ఏదైనా పులుసుతో కానీ దేంతోనైనా ఇది నంచుకొని తినొచ్చండి. ఇది ఒక స్నాక్ లాగా కరకరలాడుతూ చాలా బాగుంటుంది. నేనేం చేస్తానంటే జనరల్గా ఇది ఎక్కువ క్వాంటిటీలో చేసుకొని ఫ్రిడ్జ్లో పెట్టేసుకుంటాను. నాకు కావాల్సినప్పుడు ఒక గంట ముందు ఫ్రిడ్జ్లోంచి తీసేసి దాన్ని ఫ్రై చేసుకుంటాను. ఇక్కడ మీరు వీడియోలో చూడొచ్చు, నేను ఫ్రై చేసిన దాన్ని మళ్ళీ సెకండ్ టైం ఫ్రై చేస్తున్నాను. దీనివల్ల ఎక్కువ క్రిస్పీగా వస్తుంది. మీరు ఫ్రై చేసి ఒకసారి తీసేసి బాగా వేడిగా ఉన్న ఆయిల్లో మళ్ళీ ఇంకొకసారి వేస్తే చాలా ఎక్కువ క్రిస్పీగా వస్తుంది. ఆ మెథడ్తో నేను అప్పుడప్పుడు ఫ్రై చేస్తూ ఉంటాను. ఇదంతా మూడ్ని బట్టి అండి, మీకు ఎలా కావాలంటే అలా మీరు ఫ్రై చేసుకోవచ్చు. ఇది కనీసం ఒక 10-15 రోజులైతే నిల్వ ఉంటుందండి. మీరు ఫ్రై చేసుకోకుండా అలా పెట్టేసినా పర్లేదు, ఫ్రిడ్జ్లో ఫ్రై చేసుకుని అలా పెట్టుకొని మళ్ళీ కావాల్సినప్పుడు ఇంకోసారి ఫ్రై చేసుకున్నా పర్లేదు. ఒకసారి ఇది ట్రై చేయండి, చేసి మీకు నచ్చిందా లేదా అని తప్పకుండా కమెంట్ బాక్స్లో చెప్పండి. మీకు కనుక ఈ వీడియో యూస్ఫుల్గా అనిపిస్తే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి.
అండ్ బెల్ ఐకాన్ నొక్కడం మాత్రం మర్చిపోవద్దు. మీరు ఏదైనా వీడియో నా ద్వారా చూడాలనుకుంటే అది కూడా నా కమెంట్ సెక్షన్లో చెప్పండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ మై వీడియో. ఇదే వీడియో ఇంకో 2 లాంగ్వేజెస్లో ఉన్నాయండి. ఆ లింక్స్ నేను డిస్క్రిప్షన్ బాక్స్లో ఇచ్చేసాను, మీరు దాన్ని ఫైండ్ అవుట్ చేయొచ్చు. థ్యాంక్స్.